자, 과열될 것 같아. 잠깐 꺼. 하루에 몇 시간만 켜고 몇 시간만 끄고 이런 거 없나? 그런 스위치는 없나? 그 해시계처럼 딱 이렇게 자격루처럼. 이거 뭐야? 얼음이야? 얼음이구나. 얼음은 취소야. 그리고 여기에 똥물 떨어질 수 있거든요? 똥물 가드. 온도 스위치 제 아래에서 스크롤 제일 밑에서 하단이면 꺼지고 상단이면 켜져. 아, 그렇게? 아, 네, 그렇게 해도 되죠. 네, 그렇게 해도 되는데 그냥 여러가지 방법으로 그냥 편하게 하고 있어요. 자, 이제 다시 켜. 상단 하단으로 눌러줄게요. 자, 됐어. 또 돌려주자. 온도. 아, 진짜 열 오지네 이거. 지금 얼마야? 이제 47. 100 가자 빨리. 빨리 석유 발전하자 얘들아. 우리 지금 석탄이 없어. 여기 통일성 타일로 빗물 바지 하나 가져요. 자, 여기 채워주고, 그리고 여기도 사다리 가지고, 여기도 가지고. 자, 됐어. 이거 우선순위 이거 일단 6 됐어요. 과열된다고? 아, 빨리 꺼야겠다. 계속 요것만 보고 있어야 돼 하루종일. 하단 됐어. 꺼. 됐어. 얼마야 이제? 몇 개야? 표백서 유튜브 플라스틱 57. 좋아요. 이제 100 가자. 100 가자. 좋아. 아, 근데 이게 석유 발전은 또 이걸 얼마나 먹을지가 걱정이 되긴 하네요. 아, 얘도 이 정제기도 딴 데다 가야 돼. 그래서 요 천연가스 뽑을 수 있게 만들어야 돼요. 얘도 정제기도 한 이쯤에, 나중에 이쯤으로 가줄게요. 자, 이제 다 식었지. 또 돌려라. 돌리고. 자, 하루에 몇 시간만 돌리긴 못하나? 아, 진짜 그런 스위치 있으면 좋겠다. 몇 시부터 몇 시까지 키고 몇 시까지부터 몇 시까지 타이머 스위치 이런 거 만들어주면 좋겠네요. 특근하세요? 아, 네, 특근입니다. 아, 특근은 아니고 자청한 특근이죠. 이거는 온도 몇 도야 지금? 몇 도야? 150도. 자, 꺼. 또 꺼. 아, 이거 이래서 언제 돌려? 이거 순행을 가야 될 것 같아. 이거 하려면은 이런 건 못하죠. 온도 좀 왔다 갔다 하게 하는 거. 그럼 방법이 있으면 좀 알려주세요. 순행 말고 이거를 껐다 켰다 하는 방법이 있어요. 이거 물에 담그진 못해요. 이거 여기 봐봐라. 입에서 이렇게 나온다? 똥 싸듯이 똥 싸듯이 나옵니다. 잘 봐봐. 그치, 이렇게 한 덩이씩 싸죠. 자, 이제 또 꺼. 됐어. 뜨겁지? 그럴 줄 알았어. 야, 꺼. 왜 안 꺼졌어? 됐어. 자, 분필 같아 보였는데 아예 플라스틱입니다. 야, 플라스틱 100kg 뽑기가 왜 이렇게 힘드냐 이거. 물 들어가면 참 침수돼요? 아, 그럼 물을 위에서 쏴줘야겠네. 흐르게 해야 되겠네. 방법이 없네 이거. 물을 위에서 이렇게 싸가지고 흐르게 해야겠네요. 예, 팔로우 감사합니다. 가운데 이렇게 뚫어가지고 여기만 이제 기체 타일, 여기는 망사 타일 해가지고 물이 이렇게 흘러서 이렇게 떨어지게 해야 되겠네. 한꺼번에 해서. 그쵸? 자, 또 돌려. 아, 물만 흐르게 해도 이거 아마 떨어지긴 떨어질 거야. 아니, 좀 찬 데서 돌려도 되고, 여기가 지금 뜨거운 데라서 그럴 수도 있어요. 자, 여기 물 지금 증기관월처 온도 어떻게 됐죠? 지금 여기죠. 제가 쓰던 데가 원래 증기관월처 여기지. 38도.
자, 일단 제일 급한 거는 빨리 원유 발전이에요. 원유 발전. 이것도 좀 돌려줍시다. 오일 리파이너리 요거. 물 계속 나온다. 증기로 계속 새고 있어 여기서. 그래서 다시 일로 떨어지고 있어. 그럼 이건 다시 일로 가서 증기가 되겠지. 그래서 이제 꺼. 얼마야? 77. 자, 요거 있죠? 요 오일 리파이너리 밑으로 이렇게 가줘야 될 것 같아요. 여기 단열 타일을. 그래가지고 여기 빵꾸를 뚫어서 요 밑에서 천연가스를 채집하게 만들어야 돼. 그리고 여기는 통기성 타일 혹은 저걸로 놔야죠. 그래야지 이게 배기가 딱 잘 될 거야 아마. 그래서 그래서 요거 있죠. 여기 심석 타일을 요쪽쯤에서 잘라줘야 될 것 같아요. 여기쯤에서 여기를 잘라버리자. 여기를 심석을 좀 놓게. 여기도 좀 캐고 여기 좀 캐고 그리고 여기 시설물 없애줍시다. 자, 됐어. 또 켜. 얼마나 남았냐. 야, 이렇게 해서 사다리 하나 얻을 수 있어. 진짜 너무하지 않냐 근데 이거 너무하지 않아요? 100kg 사다리 너무 비싼 거 아니야? 10kg도 아니고 100kg야 이거 하나에 한 칸에. 이걸 어떻게 만들어? 자동 생산을 해야지 결국에는. 그러면 너무 비싸다. 자, 여기 심석으로 여기 좀 쳐줄게요. 여기 좀 이렇게. 또 과열. 자, 얼마 남았어? 85. 15 남았다. 이제 15. 자, 15 남았어. 여기 좀 심석으로 막아버립시다. 여기를. 물 뿌려줘 봅시다. 네, 물도 한번 뿌려볼게요. 이따가 물 한번 뿌려서 냉각을 해봅시다. 근데 일단 지금 제일 중요한 게 전기가 지금 얼마 안 남아가지고 전기부터 좀 신경 써야 되거든요. 전기부터. 자, 지금 20톤 남았어요. 석탄. 요거 캐도 지금 요거 캐면 끝나. 이제 석탄이 없어 아예. 이거 캐고 나면 원유 발전을 빨리 가져야 됩니다. 됐어. 이제 다시 켜. 백도 꺼. 날개 파닥파닥 하는 것 같아. 아, 얘네 이제 올려보내야지. 들어와 얘들아. 고생했어. 자, 이제 또 온도가 또 70도 이렇게 식죠. 그러면 이제 또 내려줘야죠. 자, 그리고 여기를 우선 뚫어줄게요. 여기. 자, 근데 여기서 근데 이 물 떨어지는 거는 어떡하지? 물은 뭐 알아서 하라 그러고. 자, 일단 여기를 타일을 좀 교체해 줍니다. 여기 단열 타일을 시설물만 없애주고 여기 사다리를 이쪽으로 내려가게 할게요. 그래서 이제 다시 켜. 자, 그리고 여기 장식 이거 조각상 하나, 그리고 여기 없애줍니다. 단열 타일. 자, 그리고 여기 사다리를 놓고요. 자, 그 다음에 근데 문제는 여기 원유가 이렇게 들어와 버리면 100도인데 뭐 어차피 여기 들어가도 어디론가는 열로 빠지니까 사다리를 가고, 그 다음에 여기 망사 타일로 가요. 여기 공기를 다 빠지게 해줘야 됩니다. 이렇게. 자, 이렇게 해서 여기 단열 타일 다 없애줍시다. 힘들게 지었지만 지금 필요가 없어. 과열 피해 또. 얼마 남았어? 99.2. 얼마 안 남았습니다 여러분들. 얼마 안 남았어요. 드디어 원유 발전을
할 수 있습니다 우리도. 자, 이렇게 해서 천연가스 일단 빠지게 해요. 요 밑으로. 자, 자 마지막 1kg 돌리자. 한 덩이만 나와라. 하나만 싸 얘들아. 하나만 싸 빨리. 뽀직. 됐다. 야 이제 꺼. 전기 아까워. 자, 원유발전소는 바로 이곳으로 가죠. 여기가 좋을 것 같아요. 자, 일단은 어떻게 가줄 거냐면은 한번 일단 구상만 해볼게요. 자, 요거죠. 요거를, 야 이게 바로 그 든든데스한 그 원유발전기. 좋아, 얘를 여기다 놓고, 자 그리고 일단 하나 더 놓을 자리를 혹시 모르니까 여기 놓고, 여긴 배터리실. 자, 배터리. 그 고압전선 가야지. 고압전선. 고전압전선으로 가야 되니까. 야, 일단 취소해봐. 일단 취소하고 여기 전선부터 없애봐. 자, 전선 이 조그만한 거 없애버려요. 자, 이런 거 다 없애버려. 자, 이것도 없애. 그래서 이 잔챙이들 다 없애. 이제 필요 없어. 자, 됐어요. 이제 한번 가볼게요. 아, 이것도 없애, 얘들아. 그러니까 요거 하나랑 사다리 하나가 같은 거 너무하지 않나요? 그쵸? 아 이거 거의 뭐 저 사다리는 거의 못쓰게 해놨어. 만들어놨어. 자 일단 요거 하나. 얘가 2000kW를 만들어요 1초에. 자 얘가 지금 전압이 짱 세요. 짱짱 세요. 그러면은 2000kW죠. 자 혹시 모르니까 금화말감으로 가. 이것도 혹시 몰라. 타일 선택 잘해. 이거 괜히 막 오버히트 되면 안됩니다. 하이 서멀 컨덕티비티. 이거 내 생각에 요거 금화말감으로 가야돼. 요거 얘도 괜찮을 수도 있는데 네, 이게 더 나아. 그리고 배터리. 자 배터리를 철광석으로. 자 하나 둘셋 취소해봐. 왜 안돼? 아 요걸로 돼있구나. 취소해. 하나 둘셋넷. 하나 둘셋넷. 취소. 타임. 자원도 잘 아껴. 어차피 여긴 미관 끝장나거든요. 여기 타일로 가. 어차피 미관 끝나는 거. 자 사다리 올려주고 취소해. 타일로 여기 막아. 아 변압기도 가야지. 맞다. 변압기 자리도 만들어야 된다. 2개 가야 되니까 한 칸 더 가 옆으로. 자 취소해봐. 요 끝에 변압기 갈 거죠. 전력 분배기. 변압기 하나, 여기 하나. 자 그리고 타일 갑니다. 그리고 배터리를 하나 둘 셋. 하나 둘 셋. 취소하고 여기다 사다리 놓고. 자 취소하고 아 여기 그냥 여긴 타일로 막아버려요. 미관 안 새게. 자 그리고 여기다가 전력. 요거 설마 수동은 아니겠지? 설마 수동 아니겠죠? 자 진짜 수동이면 나 게임 지운다. 됐어. 그리고 대관, 액체관. 기체관도 있니? 기체관 없죠. 자 됐어. 액체관. 됐어. 좋아. 완벽해. 그리고 에어록을 가. 자 그리고 타일 가. 자 그 다음에 혹시 모르니까 통기성 타일로 가. 여기는 여기도 여기 망사로 가자. 망사. 이거 망사니까. 자 우선순위를 7로 합니다. 야 먼저 지어. 자 됐어. 이거 취소해. 됐어. 먼저 지읍시다. 자 우리의 석유발전소입니다. 우리의 희망. 자 우리의 호프. 자 갑니다. 우리의 석유발전소
가자. 잠깐만, 이거 금아말감으로 제대로 지었지? 어허, 이러면 안 되지. 이거 금아말감으로 지어야지. 친구야. 이렇게 귀한 거는 황금으로 지어야 돼. 그렇지. 됐어. 자. 이제 전기를 양쪽으로 빼내서 두 군데에서 쓰는 거지. 하나는 여기, 하나는 여기. 이렇게 쓰면 되겠죠. 자. 아, 드디어 우리 이제 이 전력난 드디어 해결하는 건가? 좋아. 우리의 전력난 원유 발전기로 해결할 수도 있습니다. 안 되면 말고. 4개. 듀얼 코어로 갈까? 이거 얼마나 얘가 석유를 많이 먹는지 몰라서 일단은 이렇게 2개만 자 갈게요. 이거 열어놔. 자 이제 고전압전선 제일 마지막에 놓으려고요. 미관 엄청 깎여가지고. 아 이거 철로 하지마. 전선 고전압전선. 자 이거를 금 아말감. 자 혹시 모르니까 이렇게 여기가 이 나오시죠? 자 이렇게 됐어 좋아. 그리고 전선 이쪽으로 빼. 됐어 좋아 희망이 보인다. 자 이거 7 자 우리의 이 석탄을 미래자원으로 이제 대체할 수 있죠. 청정자원 바로 석유죠. 청정이라니 청정은 아니겠지만. 자, 아 제발 석유발전소 제발 성공했으면 좋겠다. 제발 성공해라. 얘들아 들어와. 시설이 망가졌습니다. 아 이건 알고 있어요. 자 이거 어쩔 수 없지. 이거 뭐 계속 망가졌다가 틀어줬다가 해줘야 되는 거지 뭐. 자 이제 천연가스 아래로 가라앉으라고 하고. 아 근데 이산화탄소가 먼저 가라앉아서 이게 큰일이네. 문제는 천연가스는 괜찮은데 이산화탄소가 가라앉아서. 얘들아 빨리 지으려 해. 언제 짓니? 준비하고 있지? 자 잘 봐. 잘 해놔. 그렇지 좋아요. 됐어 좋아. 미관이 요 끝까지는 안 떨어질 텐데. 그래서 빨리 가자. 좋아 아 나이스합니다. 아주 예감이 좋아요. 이거만 제대로 만든다면 우리 그 무한 동력의 꿈, 무한 생존의 꿈 가능하죠. 요것만 지어준다면. 근데 이게 문제는 저게 중요한 것 같아요. 원유를 얼마나 빨리 먹느냐, 이 석유를. 그게 사실 관건인 것 같아요. 예, 뽀미님 어서오세요. 만약 이걸 다 퍼왔는데 이거 하나밖에 못 돌릴 정도라면은 그러면 이제 좀 골치 아파지겠죠. 자 일단 원유 발전 이거 드디어 짓습니다 여러분들. 드디어 지어요. 자 드디어 지어. 짓는다 신난다. 하루종일 걸리네 이거 생산속도 보세요. 지금 3배속인데 고속인데 이래. 왜 이렇게 오래 걸려? 자 아직도 남았어. 하루종일 걸리네. 만드는데 하루 종일인데 진짜 한나절 걸리네요 이거. 죄송한데 정제기 어딨나요? 여기 있어요. 여기서 돌리고 있습니다. 자 그리고 석탄 15kg. 이제 석탄 얼마 안 남았어. 빨리 석탄을 석유로 대체해야 돼 우리. 물 계속 왜 떨어져? 어디서 떨어지는 거야 이거? 어디서 이렇게 막 자꾸 위에서 떨어지지? 여기서 어디서 떨어지지? 요건가? 여기서 떨어지는 거 보다. 빨리 전기. 와 이거 아직도 짓네요. 아트 Z 10배속으로 짓자.
됐다. 됐다. 자원 부족? 들어가라. 됐다. 석유. 뭐야 이거? 오염된 물이죠? 깜짝이야. 열 발생이 조금 있어. 됐다. 석유 됩니다, 여러분들. 성공했다. 근데 열 좀 조심해야 될 것 같아. 열 괜찮겠죠? 좋아. 물이 왜 계속 떨어져? 어디서 자꾸 떨어지는 거야 이거? 어디서 물 난리가 났지? 위에서 떨어지는 건가? 여기서 떨어지는 거죠. 왜 자꾸 어디서 떨어지지? 여기서 떨어지는 건가? 어디서 떨어지는 거지? 여기 위엔 없는데? 발전소에서 물 나와요? 진짜요? 아 여기서 물 나와요? 아 왜 말을 안 해줬어 이거 말을 진짜. 아 원래 이거 물 나와요 이렇게? 홍수 났는데? 괜찮아요. 괜찮아. 아래로 그냥 떨구자 그냥. 떨구자. 떨고. 야 이거 다 메시 스타일로 바꿔. 얘들아 메시 가자 메시. 야 우리 깨끗하게 살자 이제. 메시로 가서 깨끗하게 살어잉. 이거 취소해. 됐어. 저러는 걸 몰랐으니까 말 안 했죠. 아 지금 알았어 다들. 자 이제 전력. 자 이제 무한동력의 꿈 이루어졌습니다. 자 일단 우리가 이쪽은 개별 파워로 갑시다. 이쪽은. 그리고 일단 얘는 이제 꾸준히 드는 전기잖아요. 요쪽에 요쪽 시설 하고 요 위쪽 시설을 이렇게 따로 가자. 여기 잠깐만 전기 브릿지를 갈까? 여기랑 여기 하나 가지고. 자 이거 꺼줘 이제. 비활성화 얘 전기가 어디죠? 얘 배터리 어딨어? 여옥담님 어서와요. 아 오늘 원래 휴방인데 얘는 배터리가 어딨어? 얘 배터리 없었네? 아 어쩐지 석유 오지게 쓰더라. 배터리도 없이 내가 돌렸군. 아 여기 있다. 여기 배터리. 자 배터리 이거 비활성화. 자 그 다음에 전기. 얘도 요쪽 전기는 전선 가교로. 자 이렇게 해서 일로 돌려줘요. 일로 돌려서 전선 가교 가서 자 여기를 이렇게 됐어. 좋아. 이거 만수루입니다. 저 지금 기수루 7. 자 일단 전기부터 빨리 해. 자 전기부터. 자 이때 석탄 발전기 이제 그만 돌릴 겁니다. 우리는. 자 원유 발전으로 전부 다 돌려주겠습니다. 좋아. 이 배터리 다 꺼. 이것도 끄고. 그리고 여기 있는 거 여기 뭡니까 이거 전기 뭐로 돌리니? 야 인력으로 돌리고 있었니 여태? 그러네. 여기 인력이네요. 자 여기 이제 다 꺼. 이것도 꺼. 비활성화. 이것도 다 비활성화. 자 이거는 이제 응급사태를 대비해서 놔두기는 하자. 자 좋아. 방금 뭐야? 방금 순간적으로 고장나는 마크가 전기가 없다고? 없습니다. 자 빨리 지어줘. 여기도 여기 사다리 없죠. 자 우선순위 여기도 7 빨리 가자 얘들아. 전선 이어라. 그렇지. 좋아. 자 전선. 야 근데 이거 똥물 오지게 많이 나오는데요? 똥물 어디다 쓰지? 이거? 석유 캐는 장면이요? 석유는 바로 여기서 캡니다. 여기서. 근데 지금 고장나요. 항상 고장나 있어요. 온도가 너무 높아가지고. 고쳐주면은
잠깐 캐거든요. 그러면은 얘를 이제 여기서 돌려요. 얘를 여기서 원유를 돌립니다. 얘가 고쳐질 동안만. 그러면 여기서 다시 이제 돌리는 거죠. 야 잠깐만, 이 똥물로 얘를 시키면 되겠다. 폴리머 프레스를. 그렇지, 이게 똥석 2조 아닙니까? 그쵸? 얘로 폴리머 프레스를 시키자. 그래, 좋은 방법이야. 아, 좋습니다 여러분들. 거의 뭐 귀갈공명 아닙니까? 자, 일단 여기 빨리 돌려. 이거 그래, 똥물을 얘를 돌려서 이 똥물로 이쪽으로, 똥물로 이걸 시키는 거지. 폴리머 프레스를. 야 근데 이거 막 이렇게 뚝뚝 이렇게 흘러가지고 뭔가 비위생적으로 보이는데. 킹각장왕동. 뭔가 되게 비위생적으로 보이는. 똥물 엄청 많이 나와요. 근데 이거 보니까 똥물로 시키면 되겠죠? 일단 요거 원유 하나 더 갈까? 자 일단 야 이거 원유 2개는 못 가겠다. 왜냐면은 이거 좀 일단, 자 일단 이건 수리해요. 자 이거 자동 수리 활성화해서 수리 좀 하자. 수리 좀 시켜. 그리고 이거 좀 돌려. 이제 원유 좀 더 캐야겠다. 야 원유 너무 없다 얘들아. 원유 좀 캐. 원유 엄청 많이 먹는다 이거. 물도 많이 먹는데 원유도 엄청 먹네요. 자 고쳐 얘들아, 빨리 고쳐. 그치, 빨리 고치고 와. 한번 고치고 그 다음에 쓰고 이렇게. 자 이제 석탄 소모량이 좀 줄어들 겁니다. 요거랑 지금 석탄 쓰는 데가 여기랑, 얘는 왜 써? 얘도 꺼. 얘도 석탄 필요 없잖아. 얘도 비활성화. 자 여기는 이제 무한 동력으로 가지죠. 그리고 이제 여기만 좀 석탄 발전소를 꺼주면 된다. 여기만 쓰죠. 여기랑 저기 4개만 쓰죠 지금. 석탄 발전기. 좋아. 일단 여기 빨리 가자. 그치, 지워줘. 자 우선순위 높여. 여기 6으로 하게나. 자, 됐어. 여기도 망사타일. 여기도 망사타일 가게나. 7로 여기도 가게나. 그렇지. 좋아. 이 배터리가 근데 이게 저게 되나? 그 배터리가 항상 꽉 차 있는 거 보니까 전기 쓰는 양보다 공급량이 훨씬 많어 지금. 여기 이렇게 합시다. 여기 전기를. 자 그만 말감하지 마. 강철로해. 됐어. 자 이렇게. 그리고 요 밑에도 지금 석탄 발전기 아닌가? 여기도 석탄 발전기죠. 그러면은 일단 브릿지 하나만 어떻게 더 나와. 하나만 더 써보자. 요 밑에도 브릿지로 한번 돌려봅시다. 요게 될지 모르겠는데 여기 있죠. 여기 전기는 지금 브릿지로 도니까 여기 전기도 브릿지로 한번 가보자. 얘도 이렇게 전기 소모량이 많을지 아니면 생산량이 많을지 장담할 수 없지만, 그 다음에 고전압전선을 여기도 연결해줘. 이렇게. 자 여기도 우선순위 7. 자 그러고 얘는 이제 꺼줘. 자 비활성화. 야 얘 왜 안 돌리니? 빨리 돌려. 그치. 원유 발전해 빨리. 됐어. 그치. 잘한다. 전기가 끊겼어요. 자 이거부터 우선순위. 여긴 우선순위 다 했나? 여기도 아직 안 지었네. 여기 일단 9순위. 여기 9순위. 여기도 9순위. 자 그리고 저 뭐야 이거. 자동수리 이제 꺼줘야죠. 한번 돌렸으니까. 자 비활성화. 좋아. 야 여기로 들어가서 전선을 놓지 말고 저기서 전선을 놔야 되는 거 아니니? 친구들 참 멍청함이 이를 데가 없구만. 자 일어나. 이거 하나로 지금 3군데 전력을 동시에 가는 겁니다.
피에 과열되었습니다. 어디? 아, 액체 펌프. 아, 액체 펌프 괜찮죠? 알고 있어. 니넨 맨날 과열되는 거. 자, 빨리 와봐. 여기 좀 지워줘봐, 얘들아. 지워줘. 그치? 여기도 지워줘, 빨리. 됐어. 이거 자동. 여기 돌려. 그렇지. 뭐야, 왜 안 돌려? 이제 전기 소모량 좀 크다. 이렇게 하니까 석유가 좀 빠지네요. 자, 배터리가 좀 빠져나가죠. 이거 꺼주면 돼. 그럴 때는 얘가 지금 전기를 오지게 먹거든. 480 먹죠. 얘를 꺼주면 돼요. 그때는. 와, 액체 펌프 중에 얼음꽃 넣자고요. 여기 일단 여기 이제 다 되고 있어요. 문제는 천연가스 나중에 표집해 줍시다. 천연가스는 천천히 표집해주고, 이산화탄소야 어차피 일로 떨어지지 않을까? 일로 떨어지죠. 그쵸? 이산화탄소 이거 왜 아직도 안 지워졌어? 빨리 일로 가. 자, 여기를 그냥 까버리자. 여기 공기를 좀 통하게 합시다. 여기 어차피 온도 차이가 그렇게 많이 안 나니까. 자, 여기 좀 살짝 차가우니까 여기 뜯어주고. 자, 그리고 됐어. 이산화탄소 좀 빼, 얘들아. 요거 언제지요? 자, 전기는 계속 유지가 되네요. 어쨌든 원유 이제 또 끊겼죠. 자, 끊겼으니까 요거 다시 자동 수리. 자, 이거 자동 수리 한번. 자, 켜주고 원유 한번 또 돌려. 그렇지. 이런 식으로. 와, 근데 이게요, 기름을 무지 먹는다. 이게 얘를 이따가 자동으로 돌릴 수 있게 해줘야겠다. 좀 좋은 데서. 이 자리에서 돌리면 안 될 것 같아. 요거 얘 좀 옮겨줍시다. 이따가. 여기쯤에서 돌려주면 딱일 것 같은데. 여기서 원유를 여기서 돌리자. 취소해봐. 취소하고 여기서 원유 돌리자고. 자, 네, 히치하이커님 어서오세요. 야, 그러면 근데 관이 너무 위쪽이네. 생각해보니까 여기서 돌리면 좋긴 한데 배관이 다 바뀌어서 이렇게 하면은. 아, 네, 오늘 휴방이에요. 휴방인데 잠깐 켰어요. 하고 싶어서. 자, 이거 꺼. 이제 비활성화. 자, 석탄 12.6톤. 아직도 석탄을 이렇게 많이 써? 얘밖에 안 쓰는데. 얘랑 요거 2개밖에 안 쓰는데. 요렇게 3개밖에 안 쓰는데 석탄 이제. 그래도 이렇게 석탄을 많이 쓴다고? 얘 하나만 돌리자. 비활성화해. 얘를 석탄 발전기 하나만 쓰자. 됐어. 석탄 발전기 2개만 씁시다. 2개만. 이 맵 전체에 2개만 쓰고 있어요. 자, 이 원유 돌리는 기계를 좀 딴 데로 옮겨줘야 될 것 같아. 아무래도. 자, 와, 근데 이게 온도가 장난이 아닐 텐데. 161도죠 지금. 얘를 여기까지만 옮겨줘도 좀 괜찮을 텐데. 여기서 여기로 나가는 길을 좀 만들어서, 여기로 나가는 길을 만들어서요. 여기서 뽑아줄까? 원유는 뜨겁나 많이? 좀 뜨겁네. 여기서 뽑아줘야겠다. 여기서 뽑아서. 자, 여기서 뽑자. 원유를 여기서. 자, 여기서 뽑고, 폴리머 프레스는 뭐 요 안에서 만들는지 하고, 그 기존에 있던 요것들은 없애줘요. 자, 없애도 될 것 같아요. 자, 모브가 집안 돌아다니고 있는데 쟤 어디서 튀어나온 거예요? 모르겠어요. 저 누구 죽지도 않았는데 갑자기 그 모브가 리스폰이 되더라고요. 잡아주고.
시체 있으면 가끔 리스폰 되는 건 봤는데 저렇게 리스폰 되는 건 처음 봤어. 자, 얘 이제 원유 돌리는 데를 위치를 좀 옮겨주죠. 이쪽으로 옮겨주고, 자, 천연가스는 일단 빼고 여기 이산화탄소 좀 빼줘야겠는데 이거. 근데 여기가 문제가 지금 이게 물을 좀 떨굴까 이쪽으로. 여기 온도가 90도죠. 아, 이 물 어떡하지? 이물? 이물 어떡하지? 이물은 어차피 이거 차면은 빠질 테고 이쪽으로 이렇게 해서 이쪽으로 공기 다 빠질 테니까 이쪽은 아예 올라오질 않으면 되겠지. 그러면 자, 지금 온도가 네, 아예 여기 올라오지 맙시다. 이쪽으로 빼주자. 자, 배관, 단열 액체관, 심석 해서 이제 액체관 제거해 줄게요. 털거해서 요거 제거하고, 자, 그리고 요거 제거해 주고, 그리고 액체관 좀 정리해 주죠. 자, 얘를 이렇게 없애줍니다. 자, 저기 열면, 그쵸, 저기 열면은 이제 열기가 엄청 올라올 거라서 제가 함부로 못 열겠어. 자, 그 다음에 여기다가 정제죠. 정제해서 얘를 여기로 넣고, 여기 산소 하나, 그리고 여기 장식 하나씩. 자, 장식 하나, 장식 하나, 장식 하나, 장식 하나 해주고, 여기 망사타일 가지고요. 자, 그 다음에 배관 다시 연결해줘. 이번에는 액체관으로 갈까? 단열 액체관으로 가야 되나? 액체관으로 가야 되나? 단열 액체관으로 해서 일로 들어가서 일로 빠지게 해주고요. 자, 일로 빠지게 해주고, 그리고 단열 액체관 이쪽으로 올라가서 브릿지 자, 이렇게 해서 이렇게. 자, 우선순위 7로 됐어. 됐어. 지금 녹조 몇이죠? 5.7? 녹조도 슬슬 캐줘야겠네요. 야, 이산화탄소도 떨어진다. 얘 이산화탄소도 발생하나? 얘가? 이산화탄소도 나오나? 여기서? 야, 이제 원유 모자라. 와, 원유가 모자라요 이제 벌써. 전기도 연결해주고. 자, 얘 계속 무한수리 해야겠네. 손이 엄청 많이 가네. 자, 이제 녹조도 모자라고, 석탄은 이제 좀 멈췄네요. 석탄 사용량이 팍 줄었다 이제. 석탄 사용량 많이 줄었어요. 자, 심석 가지고 빨리 지어라 얘들아. 그리고 전선 여기도 칼. 자, 됐어. 석유가 잘못했네. 이거 석유가 엄청 많이 먹네. 석유 발전소. 얘도 좀 껐다 켰다 하면서 써줘야겠다. 근데 일단 이거 전기 하나로 무진장 쓰거든, 전기를. 여기까지 전기 다 쓰니까. 여기 전기야 뭐 어쨌든 찼다 안 찼다 하니까 얘는 돌려주고, 여기 전력 효율 좀 올려주자. 배터리 좀 가서. 자, 여기도 전력 효율 좀 올려줄게요. 배터리 가서. 여기 4개네 이미. 괜찮다. 4개면 괜찮아. 저 언제 손펌프로 이걸 다 돌리고 있냐. 그러니까 일단 이거 빨리 지어봐. 근데 돌려야죠. 뭐 어떡합니까. 한 명이서 지금 액체 발전기 3개 돌리는 거랑 마찬가지잖아. 근데 저기 수리가 문제야 사실은. 쟤는 문제가 아니야. 슬라임 짜는 거 지금 계속 가고 있죠. 녹조 나오니까. 녹조 5.4톤.
이 영생의 꿈은 과연 가능한 걸까요? 허황된 꿈 아닐까? 전기는 일단 됐고, 여기에 산소 좀 갈까? 산소 저 탑 좀. 아우 엄청 많다 뭐가. 빨리 이거 지어봐 일단. 석유 부자가 되려다가 석유 노예가 된 듯하네요. 그런 것 같기도 해요. 근데 일단 아까보다는 일단 작업 환경이 나아요. 자, 좋죠, 됐죠. 자, 계속 돌려 이니야. 자, 뜨겁니? 이니 옷 좀 입혀줄까? 자, 아니야. 너는 뜨거워도 잠어. 화상만 안 걸리면 돼. 열사병은 돌아가면서 일하면 되죠. 자, 이거 빨리 이거 시설 다시 수리해 줍시다. 자, 이거 하루에 한 번씩 수리해 주면 돼요. 자동 수리 활성화. 자, 됐어. 가서 오늘 또 수리해. 자, 얘랑 엄청 바쁘네. 폴리머 프레스도 한 번씩 돌려줘야 되고. 잠깐 이것도 돌려줄까요? 기름 너무 많이 먹는 거 아닌가 이러면? 이거 다 여기서 나는 거죠? 이산화탄소. 이산화탄소도 오지게 많이 나오네. 이거. 와, 이산화탄소인데 여기서 제거하겠죠? 여기로 이렇게 떨어지면은 이거 왜 안 지어 얘들아? 전선이 왜 연결이 안 됐다 그러지? 아하이 참. 한 칸 옆에 지었구만 내가 실수로. 자, 조금만 한다면서요. 조금 할 겁니다. 조금 했죠. 자, 그래도 일단 원유 가공이랑 원유 발전소 지었습니다. 석유 발전소. 자, 이제 내일은 여기 이제 까가지고 여기 찬 공기 있죠. 여기 덥잖아요. 얘를 여기까지 내려줄 겁니다. 그러면 여기가 차가워지면은 여기서 이제 찬 원유를 푸는 거지. 한 50도 정도로 식은 원유를 퍼가지고 여기서 바로 가공해서 발전해고 딱 전기 빡빡빡 쏴주고 그렇게 하는 거죠. 오케이? 자, 빙하기를 만들어 주세요. 그쵸? 여기 내일은 내일은 저렇게 합시다. 근데 이거 아무리 우유를 짜도 전기를 짜도 이게 잘 안 된다. 얘 잠깐 꺼봐. 끄고 이거 계속 그 번갈아 가면서 써줘야겠다. 이거 뭐라 그래야 돼? 여기다가 아니야 이것도 여기다 파이프를 여기다가 스위치를 놓자 얘들아. 전기 스위치를 어딨어? 전기 스위치를 수압 스위치 없네. 온도 스위치를 하나 놔요 여기다가. 아니야 수압 스위치를 여기다 놓으면 딱 되는 거 아닌가? 아니야. 일단 전기가 좀 모자랄 때마다 이걸 켜주고 꺼주고 하면 될 것 같아. 좋아. 우유를 왜 짜요? 우유를 왜 짜? 우유가 아닌데? 자, 아무튼 이거 이제 비활성화 해주고, 자 이제 자동 수리 비활성화. 좋아요. 훌륭합니다.